비 오니까 좋아. 저희 주문할게요. 저 맨날 먹는 거. 테니스 피자 한 판에 반은 테니스 피자였고 반은 치즈잖아요. 네. 치즈 말고 하와이안. 네, 섞어서 반반으로. 그렇게 부탁드리겠습니다. 술은 시그니처 하이볼 하나만 주세요. 네, 목이 너무 말라서. 알겠습니다. 네. 준비해드릴게요. 네, 감사합니다. 밀크시스 먹어야 돼. 저를 걱정해 주셔가지고. 그다음에 이 홍삼 녹용은 계속 챙겨 먹고 있어요. 홍삼은 맛있어요. 감사합니다. 파전이 땡겨가지고 파전집을 한 3군데를 돌아다녔는데 하는 데가 없어. 아침이어서. 그래서 집 앞에 자주 오는 피자집, 내가 코스트코 피자 뭐 어디 무슨 피자 뭐 이마트 피자 뭐 이런 거 먹어봤는데 거기가 가성비 쪽으로는 싸요. 싼데 저는 여기가 맛있어서 와요. 맛 때문에. 그리고 크기도 코스트코 뭐 이만하잖아요. 이거는 이만해. 이름도 테니스 피자야. 이게 스펠링이 조금 다르긴 한데 테니스 얼마나 좋아. 테니스 피자. 여기도 682가 알려주면 싫어할 것 같아. 682랑 저랑 약간 아지트? 아 근데 진짜 걸리에 파전이 그렇게 땡겼는데 온다. 네, 감사합니다. 진짜 이렇게 커. 김포에서 나오는 김포 금살. 원래 파전에 먹으려고 했는데 파전 하는 데가 없어가지고 뭐 어차피 이게 아메리칸 스타일의 파전 아니야. 외국 파전에다가 오늘 막걸리 한 잔 먹겠습니다. 그리고 목이 지금 너무 칼칼해. 짜자잔. 요거에다가 짠. 나 이거 너무 해보고 싶었어. 요거 원래 파전에 요거 해가지고 주막식으로 한번 먹고 싶었는데 오. 내 스타일 아닌데 그래도 짠. 근데 진짜 내 맛 아닌데. 쓰다. 술이 3대를 이어온 전통 생탁주, 효무가 살아있는 술. 그래서 그런가? 효무가 살아있어서 그런가? 뭐라 약간 시큼한 맛이 좀 있어. 시큼한 맛. 내가 맨날 막걸리를 좀 단 거를 먹어서 그런가? 처음 먹어보는 막걸리라 원래 이 맛인지는 잘 모르겠는데 내가 보관을 잘못했나? 왜 이렇게 약간 시지? 이 막걸리가 너무 내 스타일이 아니야. 내가 보관을 잘못했나 봐. 냉장 보관인데 방에다 놔뒀거든. 냉장 보관을 안 하고. 그래서 그런가 맛 변형이 있어. 내가 보관을 잘못한 것 같아. 원래 이 맛이 아닐 거야. 다음에 내가 이거 리뷰 한번 다시 하고 이거 잘못 먹으면 안 될 것 같아. 지금 맛이 이상해. 이거 먹으면 화장실 각이야 지금. 어이씨 어떡하지?
한 번만 맡아봐봐. 좀 약간 상한 느낌 나지? 상했지? 근데 이게 5월 3일까지거든? 내가 보관을 잘못한 것 같아. 이거는 여기 회사 잘못이 아니라 이게 포장 이쁘게 해가지고 이렇게 보내줬는데 내가 귀찮아가지고 그걸 뜯지 않고 한 3일을 묵혀놨거든. 3일이 뭐야? 한 4일 된 것 같아. 이건 내 잘못인 것 같아. 원래 막걸리는 이 냄새가 나는 게 아니야. 막걸리의 그 효소 냄새라든지 아니면은 그 상큼한 냄새가 있는데 그 냄새가 아니고 시큼하고 막 그래요 좀. 그래서 얘는 먹으면은 나 골로 가 죽어. 이거는 회사 잘못 아니에요. 나 진짜 이거 한번 먹어보고 싶어가지고 온라인 샵에서 베스트로 떠 있어가지고 시켜서 한번 먹어보고 싶어서 시켰거든요. 금액도 괜찮고 다 괜찮아서. 근데 내가 보관을 잘못한 걸로 죄송합니다 우리 주혜님들. 저 사장님, 사장님 혹시 술 드실 줄 아세요? 네, 드시긴 하시죠. 그러면 요거 냄새 한 번만. 어때요? 살짝 꼬릿한 향이 좀 나는 것 같긴 한데, 근데 이게 원래 누룩 때문에 네. 막걸리가 좀 냄새가 나긴 할 텐데. 근데 이런 냄새를 처음 맡아봐서. 근데 내가 봤을 때 여기 문제가 아니라 내가 보관을 잘못해서 그런 것 같아서. 보관을 굉장히 그래서 혹시나 우리 세 명이서 냄새를 한번 맡아보려고. 살짝 꼬릿하긴 한데 저는 개인적으로 그냥 먹는 편이라. 아 그래요? 이 정도는? 네. 아 괜찮다. 막걸리도 안 섞고 네. 위에만 마시는. 아 누룩이 많으면은 맑은 거 먹기로 위에만. 그냥 맑은 것만. 네. 그럼 좀 괜찮죠. 그래서 그냥 맥주를 시키기로 했습니다. 그래서 불렀습니다. 이것도 한번 따볼까? 혹시 얘는 안 상했을 수도 있잖아. 냄새가 다를 수도 있잖아. 한번 따보자. 그래, 얘는 가스가 방금 칙 했잖아. 냄새가 똑같네. 원래 이 냄새인가? 냄새는 똑같아. 아, 왜? 촬영자님이 맡아보들? 막 이래. 근데 만약에 진짜 원래 이 맛이면 어떡하지? 혼나는 거? 아 진짜? 김포 금쌀로 만든 선호 막걸리인데 애기 입맛인가 봐요. 그러면 그런 걸로 해주세요. 근데 그럴 수 있어. 나는 그럴 수 있어. 질러 먹다가 처음처럼 뭐 참이슬 막 이런 거 먹으면 쓰게 느껴져. 입맛은 사람마다 입맛은 다른 거니까. 근데 누구한테는 이 냄새가 되게 좋을 수도 있어. 제 입맛이 100% 맞다 이건 아니에요 절대. 제가 여기 피자집을 왜 오냐면 두꺼운 피자 되게 싫어하고요. 정말 얇은 찐 피자도 되게 싫어요. 근데 여기가 중간이야. 두껍지도 않고 얇지도 않고. 근데 양은 진짜 많고 또 양으로 조지는 스타일이니까 내가 그리고 먹고 싶은 거 이렇게 정해가지고 반반 할 수도 있고 뭐 4개 이렇게 할 수도 있고 이게 조절이 돼서. 그리고 비용도 저렴해. 그리고 한 피스도 팔아. 한 조각. 한 조각이 얼굴보다 더 커요. 막 이래. 테니스 피자가 5,200원이고 이게 26,000원이에요. 26,400원. 피자 한 판 시키면은 금액이 3, 4만 원 막 이러잖아. 여기 오시면 꿀팁이 뭐냐면 절대 한 피스는 아니야. 요거를 한 판을 시켜서 집에 가서 이렇게 소분을 해가지고 이렇게 냉동 보관해가지고 그때그때 돌려 먹으면 그게 짱이에요. 그냥 나는 그렇게 먹거든요. 짠! 요거는 하와이안 피자. 나 여기서 소개팅 하고 싶다. 여기서 이제 소개팅 하면은 막 와구와구 안 먹고 그냥 이렇게 쪼매하게 해가지고 이렇게 먹으면서 어디 사세요? 몇 살이세요? 아 소개팅이니까 몇 살인 건 알 거고. 소개팅 할 때 뭘 물어봐야 되지? 소개팅을 안 한 지가 오래되니까 소개팅 할 때 뭘 물어봐야 되는지 모르겠어. 잠깐만. 내 스타일처럼 얘기를 하자면 어떤 여자 스타일 좋아하세요? 아 그럼 망하는 건가? 아 그래서 혼자 있는 거야? 아씨 망했네. 잘못된 거네. 그러면은 약간 조신한 척 알지? 쪼매나게 입을 크게 벌리면 안 되는 거잖아. 아 여기 맛있네요. 단골집이신가 봐요. 아니 목소리에서 탈락이다 지금. 막 갈라진다. 하려니까 안 돼.
뭐부터 물어봐야 될지 모르겠네. 주말에 이제 스트레스 풀고 싶은데 이제 신세계를 맛본 거야. 클럽이라는 곳을. 나이트를 갔는데 나이트는 내 스타일이 아니었어. 왜냐면 막 손목 끌고 가가지고 막 이렇게 착석시키고 막 이런 게 내 스타일이 아니었고, 클럽은 지금은 조용한 데 찾아다니지만 20대 때는 아무 생각 없는 멍 때릴 수 있는 곳이 클럽이었어. 20대 때 한 10년, 7년 클럽 다니면서 나보고 2차 가자는 사람이 딱 한 명 있었는데, 초등학교 동창. 근데 그 친구가 데리고 온 남자분 너무 젠틀하고 너무 멋진 거야. 내 인생 통틀어서 그 남자 놓친 게 제일 후회돼. 그 남자가 그날 처음 클럽에 왔고, 그래서 저를 만났고, 그래서 이제 교제를 하기 시작을 했는데, 그분도 운동선수였어요. 운동선수였는데 진짜 만나는 동안 너무 멋있고 막 진짜 그랬는데, 우리 부모님이 저한테 뭐라고 하면 넌 얘 놓치면 후회할 거야. 근데 저는 20대니까 기고만장했지. 완전 쟤 없어도 돼 막 이랬는데, 그리고 군대를 갔어. 군대를 갔는데 내가 바람을 피워서 헤어진 건 아니에요. 내가 진짜 힘들 때 옆에 없으니까 너무 싫더라고. 그래서 20대 때 그분이랑 헤어지고, 그분이 제대를 하고 와서도 한 2년을 저한테 다시 만나자 했는데 철딱서니가 없었던 거지. 근데 제일 생각나는 사람은 그 사람이에요. 왜냐면 나를 그렇게까지 좋아해 준 사람은 그 사람밖에 없었어. 근데 우리 엄마 생각이 나는 거야. 엄마가 말씀하신 그 이야기가, 너는 얘 놓치면 너는 평생 후회할 거야. 근데 진짜로 지금 그래요. 저도 이제 결혼할 뻔했던 친구가 있는데, 그 남자의 집이나 뭐 이런 데 인사를 했을 거 아니야. 그쪽 내 부모님이 내 문신 있는 걸 몰랐던 거지. 발등에도 문신이 있어요. 근데 그 발등에 있는 문신을 보신 거예요. 이제 저녁 식사를 했고 이제 집에 왔는데 10시, 11시 돼가지고 본인 집으로 오래. 어머님 집으로. 아, 왜 그러시냐. 죄송한데 저는 내일 출근을 해야 된다. 새벽 10시에 출근을 해야 된다. 근데 이제 어머님이 이 말씀을 하시더라고. 젊은 애가 좀 잠 좀 덜 자면 어떠냐. 딱 생각났던 게, 도망가자. 그 남자친구의 문제도 있긴 있었겠지만 하여튼 그것도 되게 컸어요. 어머님이 제 문신이나 이런 거를 이제 이해를 못하는 거. 근데 그거 이해해줄 대한민국에 어머님이 누가 있어. 그건 저도 알아요. 내 분수를 내가 안다. 네. 아이 뭐 안 하면 어떻고 하면 어떻고 뭐 그래요. 결혼이 전부냐? 난 60대서 할 거다. 물론 결혼도 하고 싶다고 할 수 있는 건 아닌 건 알아요. 알지만 난 60대서 할 건데? 생각하니까 화나. 젊고 늙고 이런 게 어딨어. 서로 간에 존중이 있어야지. 존중이. 네, 안 간 게 어디야. 안 갔어요. 갔다 오지도 않았고 안 갔어요. 자, 주아의 20대 이야기 보따리는 오늘 다 풀었고, 주애님들이 만약에 주아한테 궁금한 거 뭐 이런 거 있으면 댓글로 남겨주세요. 성심성의껏 다 댓글을 달아드리진 못하지만 제가 시간 날 때마다 조금씩 달아드리도록 할게요. 아, 그리고 간 걱정하시잖아요. 근데 유튜브 찍으면서 오히려 술을 좀 적게 먹고 있어요. 술 먹방 유튜브 하기 전에 매일 술 마셨어요. 진짜 거짓말 안 하고. 저 1월 1일 영상 이후로 저 7kg 빠졌어요. 저는 지금 평일에 술 입에도 안 대고 야식도 안 먹어요. 그런데 그거 플러스 이렇게 챙겨 먹고 있어요. 근데 얘는 디자인도 너무 예뻐. 근데 맛은 없어. 맛은 없는데 다음날 좋긴 하더라고. 여튼 궁금한 거 있으시면 댓글 달아주시면 제가 영상 올리자마자 1시간 정도는 제가 댓글을 달아드릴 수 있는데, 그 후로는 저도 일을 해야 되고 뭘 하다 보니까 댓글을 바로바로 달아드리긴 힘들어요. 엄청나게 많은 댓글들을 다 달지는 못하겠지만 최대한 달아드리려고 노력할 테니까 댓글 많이 부탁드려요. 그리고 댓글 달아주시는 3분 이벤트 우리 택캠 소주잔 드립니다. 안녕.